ゆっくりレ夢ムです。最近、怪獣映画が、また世界中でヒットしているわね。ロマンだよな。怪獣映画って言えば、やっぱりゴジラ、プルガサリだよな。北朝鮮のオカルト独裁者、キム・ジョンイルが、今の黒電話の親父ね。他国から映画監督や俳優を拉致ってきて作らせたぜ。いきなりかぐわしい犯罪の香り。爽やかな超大作映画2号。警告音。今回は監督、俳優の拉致から壮絶な脱出劇だけでなく、実際のプルガサリ、映画もかなり使用する。マジ ?2011 年の最高裁判決で北朝鮮映画の著作権については、日本では保護する義務はない、という結論だ。法的にそうなっているのね。もちろん映画そのものを全編流すだけのようなことはしない。あくまでも、解説、批評、紹介の文脈だ。北朝鮮という異様な国の独裁者が、自身の映画趣味のために監督、俳優を拉致してまで作らせたという狂気。そして、予算無制限という執念。これを伝える上で、プルガサリ本編以上に説得力ある材料が見当たらなかった。なるほど。拉致から脱出劇自体も映画さながらだから、生成 AI で再現シーンもちょっと作ってみた。お前は何をやっているんだ。独裁者のわがままの極致とも言える事件を感じてほしいんだぜ。超嫌な予感。そもそもなんで独裁者が映画なんて作るのよ。実はキム・ジョンイルは超映画オタクだったんだ。そうなの？彼は絵に描いたような冷酷な独裁者だった。監視社会の徹底、ちょっとでも疑わしければ一族老頭を豪からの喜び組でウヘヘ三昧、ウエル国民とは対照的に美食三昧。映画オタクなんてイメージないけど、だが彼の個人ライブラリーには、世界中から集められた映画が、1万5000本から2万本も保管されていたと言われている。さやかよ。しかも、ただ買い集めるだけじゃないぞ。日本や欧米に工作員を送って映画の資料を入手させて、さらに専属の翻訳チームに字幕や吹き替えまで作らせて鑑賞していたそうだ。自分のためだけに翻訳って、お好きなものとしては、007シリーズ。どっちかというと自分が悪役で出そうな方じゃん。あちきも北朝鮮が出てきた、アナザー、デイを見たことあるぜ。どういう心境で見るんだその場合。あとは、13日の金曜日、ケイとか、スプラッター、スリラージェイソンなんかより北朝鮮のの方がよっぽどあれだと思うが。リアルオカルト。男は辛いよ、も好きらしいぞ。じゃあ独裁者とかやめて旅に出ろよ。そんな中でも特に大好きだったのが日本が誇る怪獣映画、ゴジラ、シリーズだったというわけだ。日本の特撮技術へのリスペクトは凄まじかったらしい。なるほど。でも、そんなキム・ジョンイルには深い悩みがあったんだ。何よ。ね。わかるよね？大人だよね？わからん全くわからん。自分の国、つまり北朝鮮の映画が、あまりにもつまらない。それお前のせいだろ。ぶっちゃけ、北朝鮮の映画ってかなりアレなプロパガンダばっかり。キム・イルソン将軍万歳。とか、泣きながらキム体制を称えるものとかだな。あのキモいノリだよね。拉致されてきた俳優、監督が盗聴していた録音テープの中で、キム・ジョンイルがこう語っていたという。なぜか我々、北朝鮮の映画はいつも焼き直しばかり、新しいストーリーの映画作りを全く目指そうとしない。お前のせいだよ。一体なぜ、場面ごとに、葬式を出す家のように泣く場面ばかりを撮るのか、我々の映画では泣かなければいけないのか、葬式を出した家でもあるまいし、なぜこんな作り方をするのか。お前のせいだね。西側の映画を見てみろ。彼らは面白いものを作っているじゃないか。だから、お前のせいだね。韓国映画を見たらし、とかになる国にしている張本人がこの発言。何抜かしてんだよ。北朝鮮の映画はつまらないって、ちゃんと自覚していたってわけだ。ツッコミどころしかねえな。キム・ジョンイルはこうも言っていた。南、韓国には自由がないというが、映画のレベルは高い。北朝鮮は自由どころか何も許されませんが、まあこのテープを録音している俳優と監督を拉致しているキム・ジョンイルが、よその国を自由がない、というのは趣深い。アホなの？だが、キム・ジョンイルには野望があった。彼は北朝鮮映画を世界レベルに引き上げ、国際映画祭で賞を取りたかったそうだ。じゃあまずグロテスクな独裁やめようね。カンヌやベルリンで喝采を浴びたかったらしい。映画オタクの夢か。ただ、北朝鮮内のスタッフは将軍様慢性、映画しか作れない、そう教育されてしまっている。だからそうしたのお前だろ。放火犯が、なぜ火事が起きる？と首をかしげているような世界だが、この悩みの末に行き着いたのが、監督や俳優の拉致、だったってわけだ。根本的に発想があれなんだよ。なんせ招聘しても来てくれないからな。自国の不人気をよくご存知で。こうしてキム・ジョンイルがメインターゲットに絞ったのが、当時の韓国映画界で最高峰の実績があり、元夫婦でもあった、シン・三億、監督と、国民的大女優のチェ・ウニ、だ。このターゲット選定には理由があったんだ。この二人、かつては、シン・フィルム、という巨大スタジオを経営、韓国映画の黄金期を築いた最強のカップルだったぜ。でも、1970年代後半には離婚してしまった。さらに新監督は当時の韓国の独裁的大統領、パク・チョンヒ、と対立。
政権と対立？当局による作品の検閲などが許せなかったんだ。韓国でそんなのやってたの？しかしその結果、映画制作の権利を剥奪されてしまっていたんだ。キム・ジョンイルの南には自由がないって正しかったんだ。要は、韓国国内で干されていたってことだな。だからキム・ジョンイルはそこにつけ込んだ。この二人なら、今の韓国に未練はないはずだ。なるほど。じゃあスカウトを送って、ぬるすぎるぞ干され君のまんじゅう顔。いくら干されていると言っても、北朝鮮に行きたい奴なんていねえだろ。超嫌われている自覚はあるのね。1978年1月、まず元妻の女優、チェ・ウニが罠にかかった。彼女には香港の映画制作関係者という人間から、こんな甘い誘いが来た。香港で映画を作らないか、芸術学校の校長にならないか。いい話。だよな。こうして香港に向かったチェ・ウニ。彼女は案内役の女性と共にボートに乗せられたという。さらにそこから、沖に待機していた貨物船に移されたそうだ。なんか密航者みたいな感じじゃね？そして貨物船の船室で見たのは、キム・イルソンの写真が飾ってあった。それがすでにホラー映画なんですけど？彼女は麻酔を打たれ、8日間の航海の後、北朝鮮のナムポ港に到着。そこで出迎えたのは、満面の笑みを浮かべたキム・ジョンイルだったそうだ。本人、ここからしても映画にかける執念がわかるよな。ようこそ、チェ先生。と言って、がっちり握手をしてきたそうだ。これの映像撮っておけばホラー映画になったんじゃね？チェ・ウニが消えたことを心配した新三億監督。パートナーであり、元妻だもんね。彼は妻の手がかりを探しに香港へ渡った。そこではかつて自身の新フィルムで働いてくれていた人物が出迎えたという。旧友ね。だが、実は彼はすでに北朝鮮の工作員に取り込まれていた。そして新監督は、頭から袋をかぶせられ、北朝鮮へ連行された。じゃあ、ここから元夫婦の運命は大きく分かれていくんだ。どういうこと？チェ・ウニは、キム・ジョンイルのパーティーに招待されたり、観光地を案内されたり、比較的ゲストとしての扱いを受けていた。監督は違ったの？韓国の独裁大統領の代名詞とも言われる、パク・チョンヒに歯向かった男だぞ。新監督は拉致された直後から洗脳的勧誘を拒否。そして、2回も決死の脱走を試みたんだぜ。いやもうそれを映画にしようよ。だが、それがあだとなった。ここは韓国以上の超独裁者ディストピア北朝鮮。脱走失敗の罰として、彼は約4年間政治犯収容所にぶち込まれたんだ。政治犯収容所って地獄だな。じゃあ、新監督は思想教育と称して毎日何時間も正座をさせられた。食事はごくわずか。あまりの空腹に、生えている雑草を食べ、塩を舐めて命を繋いだという。トイレに行く自由さえなく、狭い独房で精神を極限まで追い詰められた。映画作り以前に死んじゃいますが、キム・ジョンイルは、新監督が折れるのを待っていたと見られる。そして1983年、突然転機が訪れたという。キム・ジョンイルは彼らを許し、パーティーを開いたそうな。そこで数年ぶりに、北朝鮮という異国の地で、元夫婦は再会を果たした。やつれ果てた互いの姿を見て、二人は抱き合って泣いたという。残酷すぎる再会だよ。キム・ジョンイルは二人にこう言ったんだと。過去のことは水に流そう。てめえが流されろ。これからは私のために、世界に通用する映画を作ってくれ。予算は無制限だ。無制限。ここから、映画史に残る狂気の制作体制がスタートしたぜ。キム・ジョンイルは約束通り、新監督に新フィルム映画撮影所を再建させた。そして年間300万ドル、当時のレートで約7億円以上の予算、さらに無制限の権限を与えたぜ。拉致されてるのに、待遇だけはハリウッド並み？イグザクトリー、かなり歪な話だよな。そしてキム・ジョンイルはこうも言ったそうだ。検閲はしない。好きなものを撮れ。これは韓国で検閲的圧力に苦しめられていた新監督にとって、皮肉にも映画人としての夢のような環境だったらしい。なんだそのパラドックス。その無限の権限を示すエピソードってのがあってな。1984年の映画、脱出機ラノウェイのクライマックスの撮影シーン、主人公が日本軍の列車を爆破するシーンがあった。アクション映画だね。新監督が特撮やミニチュアじゃ迫力が出ない。本物が欲しい、と漏らした。するとキム・ジョンイルは、本当に走っている本物の列車と、本物のダイナマイトを用意。そして、実際に爆破させたんだ。CG なしで本物の列車爆破。一発勝負だからな。監督はこう話している。これ以上のスペクタクルは人生で初めてだった。だよね。さらに、私の愛、という映画では、北朝鮮映画史上初めて、キスシーンを入れた。それまではキスもダメだったの？北朝鮮映画では男女の恋愛
なんてブルジョワ的だと禁止されていた。愛といえば、将軍様への忠誠心、しかなかったんだ。そこに新監督が、愛、を持ち込んだってわけだ。すげえ。だから、かなり創作の自由が認められていたことが伺えるんだ。この時期、新監督とチェの二人は2年余りで7本もの映画を撮った。キム・ジョンイルは対外的に、二人は北朝鮮に亡命してきた、と説明していたぜ。なあほな。そんな中、チェ・ウニは映画、塩、で、モスクワ国際映画祭の主演女優賞まで取った。マジ？実績出してんじゃん。キム・ジョンイルの狙い通り、北朝鮮映画が世界で評価され始めたってわけだ。こうして勢いがついてきたところで1985年、ついにキム・ジョンイルの長年の夢だったプロジェクトが動き出した。それが、ゴジラを超えろ、怪獣映画、プルガサリ、だ。いよいよ本題に入る。キム・ジョンイルは大のゴジラファンだったと言ったよな。だから、どうしても本格的な怪獣映画を作りたかったんだ。それがプルガサリ、一体どんな話なの？半分時代劇みたいな特撮怪獣映画なんだけどな。舞台は高麗時代末期。朝廷が悪性を働いていた。悪性を働いているあれがその設定をするというオカルト。というわけで見ていこう。누나야, 나 물 좀. 애도 참 어른들이 마신 다음에. 아버지, 좀 쉬세요. 자, 좀 쉬고들 하세요. 아저씨, 이걸 마저 해제킨 다음에 좀 쉬고 하자는데. 예. 자, 그럼 좀 쉬자고. 자, 쉬세. 쓰자고. 시원하게 물이나 마시세. 아버지. 스님. 자. 빨리 와서 마시라고. 아니, 둘이 묻어야지. 입을 묻어줘야지. 여보게, 예? 자네 저길 좀 해쳐보게. 예? 저기 말이네, 저기. 예. 아저씨, 어딜 말입니까? 저기 저 도미석을 말이네. 빨리 해치지 못할까? 어서! 예. 아니? 비키게. 아니. 이게 뭐냐? 아저씨, 용서하십시오. 산에 들어간 친구들이 하도 부탁을 해서 그저 시중만 들고 있다는 것뿐인가? 인젠 자네도 날 속이려 든단 말이지. 우리 마을 젊은이들을 산으로 들여보낸 게 누군가? いきなりほぼ説明がないのだが、要は朝廷の悪性に苦しむ中で一気の準備をしている奴がいると。なるほど。 헐어머니와 어린 동생만을 남겨두고 떠난단 말이지. 아저씨, 저보다 사정이 더 닥한 친구들도 산으로 갔습니다. 알겠네. 일어나게. 자네, 저 애와 짝을 모아서 이 야단간을 물려주려고 했더니 세월도 참... 인데. 아미! 아미! 아니, 어떻게 이런 데다? 그러니까 인된 거 산으로 들어가겠지. 그럼 난 어떻게 되나? 거기서도 다 살벌 해. 명년 좀 내 자리 잡고 데리러 올게. 어? 싫어. 난 잠시도 떨어져서 못 살아. 이보라고. 아니. 원나라가 北朝鮮状態じゃん。これをガシの根源たるキム・ジョンイルが作らせているのがシュール。 이런데 제 혼자만 편안히 지낼 수 없잖아. 더구나 사람들이 날 두려움으로 내세우는데. 아니. 자. 아니, 벌써들 떠나겠나? 예. 해지기 전에 가다야겠기에. 이게 마지막 이별이 될지 모르겠네. 아니, 아저씨, 그게 무슨 말씀이세요? 몸 조심들 하게. 아저씨. 가다가 드세요. 아니, 뭐, 어서 받으라고. 아저씨. 아버지, 저리 와요. 뭐?
여보게들 빨리 들키라고. 빨리. 이 집입니다. 여보게 탁수해. 아니 어떻게 나오셨소이까? 간과에서 나오셨네. 이도 조안될다. 아까 말씀드린 대장경이 옵시다. 팔돌 둘춘데도 이런 재간을 가진 사람은 아마 없을 겁니다. 듣게. 지금 사청에서 초적배가 돌고 일어나 관가를 친다 창고를 턴다 야단일세. 그래 이 거울에서도 병절들을 들여 그놈들을 쳐야겠는데 당당 병정기가 부족하네. 그래 재간종은 자네가 빨리 창칼들을 만들어 올리라는 관가의 분부일세. 그런데 어디 세부치가 있어야지요. 그건 염려 말게 벌써 올라오고 있으니. 이리와. 이건 농쟁기가 아닙니까? 아니 바까마까지? 어찌겠나 나라가 편안하고서야 농사도 짓지. 곧 이 마을에서도 그도 가지고 올라올 朝廷 걸세. は餓死に抗う農民を抑えつける武器を作るため、彼らから鍋や釜などの生活用品に至るまで、鉄、を全部没収。なるほど北朝鮮だね。 이 마을의 젊은 것들은 다 초속편을 갔다. 어디를 피하소라. 인내가 다 있어. という北朝鮮さながらの悪性が繰り広げられるのである。怒られるから。아저씨, 왜 그래? 인대가 붙잡혔어요. 인대가 붙잡혔다고? 그게 정말이에요? 네, 말씀해 주세요. 노재기를 빼앗아가는 놈들과 싸우다가 그만. 예. 예. 농땅 고도가는구나. 어머니, 뭐야, 할아버지. 우리 아버지가 오늘 밤 동네 사람들 다 데리고 우리 집으로 오시랍니다. 너희 집으로? 어서들 가져가. 어서 빨리. 아이고 사돈님 예. 이거 이렇겠어. 여기 있는 것 가지고 적당히 넘겨보지요. 아이고 냉기 없이 한신들 살아가겠소? 役所が奪ってきた鉄製の農具や生活道具を、この鍛冶屋さんはこっそりバックされちゃうよ。 이리로 가져오라. 빨리 오라고. 이리로 가져오라. 여보, 세부치를 감춘 데를 못 되겠느냐? 글쎄, 아침에 일어나 보니 세부치가 몽땅 없어진 걸 낸들 어찌겠소이까? 틀림없이 불가사리가 나타났던가 보이다. 뭐야? 이 세상에 불가사리라는 게 어디 있어? 거짓말에도 분수가 있지. 어디 한번 겪어봐라. 뭘 꾸물거리냐? 쳐라, 쳐! 예! 爽やかな北朝鮮の日常風景だぜ。ほんと怒られるからやめて。 이제부터 오게 가두고 더 만숟갈 먹이지 마라. 괜찮이. 야야야야, 내라고 써. 아저씨, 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 아저씨. 얘들아 아미야 이리라도 가면 좋단다. 글쎄 사돈님을 며칠째 굶기고 있다는 거야. 뭐라고요? 밥 한 승분 안 먹으면 안 먹이고. 야, 갑니다. 아빠 놓자. 야, 일어나. 아, 잠시 말고. 야, 밥이 왔다. 야, 너도. 야, 먹어. 안 먹는다. 먹어라. 안 먹겠다. 먹어라. 안 먹겠다. 저 아저씨한테도 밥을 날라가기 전엔 우리도 안 먹겠다. 안 먹겠다. 우리도 안 먹는다. 우리도 절대로 안 먹겠다. 안 먹는다.
이놈들이 죽질 못해 환장을 했어? 먹어라. 안 먹겠다. 먹어라. 안 먹겠다. 먹어라 이놈아. 안 먹겠다. 우리를 살려내버리느냐? 누나야, 빨리. 아저씨, 부탁이에요. 우리 아버지에게 좀 들어가게 해주세요. 네, 아저씨. 부탁이에요. 부탁이에요. 안 된다고 아저씨. 그러구나. 예. 우리 아버지께 한 줄말이라도 드리게 해주세요. 네, 아저씨. 내 부탁이에요. 사정도 좀 봐줘야지. 예. 너희들의 총을 들어줬다가 내가 죽는다. 내가. 아저씨, 아저씨. 우리 부탁을 좀 들어주세요. 이거 어서. 우리 아버지 지금 며칠째 끊고 있어요. 아저씨. 뭐야? 아니 그다 남의 눈에 띄면 어쩌려고 그래? 한술 접어주지 못하냐? 목사 동자리, 우리 아버지 끌고 죽어요. 목사 동자리, 아버지. 얘들아. 아버지. 아버지. 얘들아. 내 걱정은 말고 어서 돌아들 가거라. 아버지다. 아버지. 누나야, 아버지야. 아버지, 봐주세요. 누나야. 아저씨, 빨리 그거라도 여기를 좀 하세요. 네, 오세요.ここでなぜかローカジアは食べずにこねこね。아저씨, 옷을 왜 그러세요? 아저씨, 네, 아저씨, 오세요. 내 한생을 농군들을 위해 쟁기를 펴려왔다. 시선으로 사람들의 일선을 도와 모두 잘 살게 되기를 바랬다만 이제 와서 보니 허황한 꿈이었구나. 하늘이 무심치 않다면 우리를 おそらく北朝鮮国民の9割が思っている願い。神様仕事しろ。 이 세상을 어찌 그대로 내버려둘 수 있을까? 난 평생에 무엇이든 안 만들고 지낸 날이란 없다. 내 이제 곧 세상을 하직할 텐데 이거라도 남겨놔야지. 아버지, 내 마지막 지성을 들여 너를 만들었으니 네가 내 대신 사람들을 좀 도와줘라. 전지신명의 비나이다. 이들을 위해 마지막 소원을 들어주시옵소서. 이들을 위해 마지막 소원. 안나야, 그만 울어라. 쪼그리 벗어라, 기워야겠다. 아. 動いた。ここからがいよいよ始まりだぜ。어머나, 저기 사람 움직이네. 아나야, 저거 봐. 저기 바늘을 굽는다, 저기.
이야, 저기 새부티를 좋아하는가 봐. 반으로 자꾸 먹는 걸 보니. 글쎄. 야, 귀엽네. 이리 와. 야, 귀엽네. 아유, 깜짝이야. 아버지가 남겨두신 거야. 우리가 외로워할까봐. 그래, 여보. 어쩌 문이 왜 열렸나? 귀염둥아, 누나야. 응? 그 귀염둥이가 없어졌어. 아니 뭐 어디 갔을까? 어디 있겠지 뭐. 여기도 없어. 밖에 나갔을까? 나가보자. 귀염둥이야. 귀염둥이야. 아니, 있니? 없어. 야, 그거 어디 갔나? 어딜 갔을까? 참. 아니 이게 무슨 소리야? 어디서 나니? 가만. 저기 야산가에서 나는 소리야. 가보자. 아니 너 새를 먹는구나. 저게 코구나. 새를 먹는 건 잘하는가 보지? 그러니까 아버지가 말씀하시던 그 불가사리가 아니야. 불가사리? 불가사리야? 불가사리야? 이리 오라. 불가사리야. 옳지. 아미야. 어머니, 그래요? 예? 어머니 웬일이세요? 어떡하면 좋단 말이야. 관가에서 인대를 효수한다느나. そしてまた北朝鮮の生き物、らしく B キム・ジョンイルはこれを見て何を思っていたのだろうか。 이리 봐라! 관가의 영을 어기는다! 소조패를 돕는 자들은 죽게 죽음을 면치 못한다! 뭐야 이게? 빨리 쳐라 빨리! 전북이관에 괴물이 나타나서 경쟁기들을 모조리 먹고 있어이다. 괴물이? 예. 깜지 않은 소리 대낮에 도깨비라니? 아니옵사. 분명 나타났소이다. 이건 사실이오이다. 빨리 따라가봐. 예, 알겠소이다. 그건 무슨 소리를? 가세요. 갑시다. 대낮에 도깨비라니. 어디든 말이야. 그래, 어떤 놈이야? 저기. 아니가. 저거 저기 칼을 먹는 말. 빨리 절매 목을 쳐라 쳐. 빨리 목을 쳐라. 나온다. 아유, ビビり子役人たちが愛らしいぜ。まだこのデカさなのにこのビビり具合、熊ぐらいだと思うんだけどな。 자, 이놈아, 난 장우를 놀라. 뭐? 불가사리가? 아니야. 빨리!
어디 좀 볼까요? 벌써 이 농장이를 다 먹어치웠다. 아니, 불가사리가 어디 있어요? 온 동네가 들쳐나서 쫓아버려. 아니, 쫓아버려요. 마을 젊은이의 목숨을 구해준 운인인데 쫓아버리다니요. 참. 사리를 이 야, 그렇지. 좀 이런 좀 봐. 보라. 이 얘기 할 만하지 뭘 그러니. 아니 우리 집 소도 못 쓰게 됐어. 영감님 내 솥도 있고. 그래도 찾아야 해요. 불가사리야! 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 누나야, 이거 보라. 불가사리가 여기 있는 것 같아. 이거 이게 불가사리야! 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 누나야, 저거 어디? 저거 불가사리. 저거. 어머나. 저기서 뭐라고 있을까? 야, 누나야. 어머나. 야, 스테이크구나. 정말. 불가사리야. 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 불가사리. 이리 오라. 불가사리야. 불가사리야. 집에 가자. 아니, 불가사리야. 불가사리야. 그건 먹으면 안 돼. 불가사리야. 이리 줘. 불가사리야. 불가사리야 가지 마라. 참. 너 어디 가니? 불가사리야, 가지 마라. 불가사리야, 어딜 가니? 아들들 어떻게 했냐? そして再び、北朝鮮の日常にこれよりはるかにやべえことしているからな。とりあえず家族を捉えて拷問するのがテンプレムーブ。 안녕. 전화. 내 어머니는 죽는다. 내 형이 어디 갔는지 대지 않으면 말이다. 말하게 때리지 말아요. 아서라 안 된다. 전화. 때리지 말아요. 이거 반가놈들이 어머니와 동생을 붙잡아갔어요. 어머니와 동생을 붙잡아갔다고? 아니 뭐 때문에? 우리 형 내려가서 구원해옵시다. 안 돼요. 언제까지 여기 숨어서 무슨 연습을 하겠어? 갑시다. 둘이 힘 못 가겠으면 우리끼리 약속하겠어. 가겠어. 안 된다는데. 둘이 형. 놈들이 여기를 탐지는 것 같소. 놈들이 모두 들잖아. 이리로 몰려오고 있다. 아니요. 그게 사실이요? 어머니. 형, 이거야. 내가 잘못해서 이거야. 이 개새끼는 어디 또 보자. 뭐야? 야, 공원으로 가자. 큰일 났습니다. 저쪽 애들이 막 쳐들어옵니다. 무엇이? 남이 어딨어? 빨리 손을 쳐들어. 빨리. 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 무엇이 어쩌고 어째? 이 같은 것들 다들 듣거라.
과인이 왕위를 이어 선정을 베풀자 백성들의 칭송이 하늘에 닿았다고 경들은 말끝마다 외우지 않았는고. 先生、という認識、義務順運とか義務順運とかも自分を先生していると思っているのかもな。 그래, 그 도적무리들 평정할 장수가 없단 말인고. 과일 경상도에서 봉기한 초적패들을 평정하는 데 큰 공을 세운 황익세 토포사에게 영내리심이 마땅할까 하오이다. 무대로 왔소이다. 경이 가주겠는가? 소신이 상감마마의 은총을 입어 벼슬이 오늘에 이르렀어도 보응할 길이 없었사온데 어명을 내리신다면 이 한 목숨과 바꾸어서라도 반드시 그놈들의 목을 베어 바치겠나이다. 그대 과시 나의 둘도 없는 충신이로다. 황공하오이다. 바로 드령들의 후견이 없어. 이제 곧 관군이 쳐들어오겠는데 여기서 그놈들과 맞서 싸운다는 건 달걀로 바위를 치는 격이야. 그러니 마루산의 진지를 옮기고 거기서 놈들과 맞서 싸워보자는 거야. この辺の兵隊とか農民とかのエキストラの数がすごいだろ。確かにスケールがすごいわね。 그놈들은 필경 마루산으로 도망쳤을 겁니다. 거긴 천년의 요새라 치기가 허하지 않소이다. 그까진 농사꾼 나으리 애들에게 무슨 힘이 있겠다고? 숨쉴 틈을 주지 말고 들이쳐라! 들이쳐!この辺りの兵士の装備も時代交渉を元にガチで作ったそうだ。すげえ。 아니, 한다하는 장수들이 이게 무슨 꼴인고? 그거 보십시오. 거기는 험해서 오르지 못합니다. 산을 포위하고 기다리십시오. 그놈들은 갑자기 도망을 치느라 양식을 가지고 가지 못했으니까요. 예. 그래, 좋다. 산을 몽땅 포위하고 갬새끼 한 마리 새어나가지 못하게 하라. あっさりとガスに追い込む作戦に変える自称最強軍隊ってこいな。この映画ひたすら上がテーマなんだよな。おいキム・ジョンウン聞いてるか。 여보게, 왜 그래? 이대로 있다간 우리 식구도 장미 식구도 다 굶어죽고 말아. 빨리 가서 식량을 구해오자고. 근데 빠져나가지 못해. 이래도 죽고 저래도 죽을 바엔 움직여 버려 죽자고. 가자고. 빨리. 아이, 어떻게 이게 빨리 자.
じゃあ、まだヒグマぐらいのサイズだ。 아니, 불가사리가. 불가사리야. 아니, 저게 뭐야? 야, 빨리 가자, 빨리. 우리 그만 보여. 놀라지들 마세요. 불가사리예요. 누나야. 서라구나. 불가사리가 저렇게 컸어요. 이야. 불가사리예요. 불가사리. 보세요. 불가사리는 이렇게 채만 먹으면 커져요. 새만 무슨? 그래요. 불가사리는 착해요. 그러니 우리 편으로 만날 수 있어요. しかし、このサイズでも正規軍を蹴散らすのである。全然ゴジラ感ないんですけど。 そしてついにゴジラサイズに、農民軍の味方になって、朝廷軍を蹴散らすぜ。圧政に苦しむ民衆の味方って、ぜひ北朝鮮に爆誕してほしい怪獣だな。その辺の矛盾がマジでオカルト。 먹을수록 그만지니 어떻게 하면 좋단 말인가? 그 쟤한테 좋은 생각이 있어이다. 생각은 무슨 생각? 사람 힘으로는 그놈을 감당할 수가 없어. 아 잠깐만. 자 어서 하래시오. 어서. 자고로 세상 없는 괴물도 반드시 약한 고리가 있는 법입니다. 불가사리에도 그런 게 있을까? 있죠. 그놈 원래 죽은 대장쟁이가 바발로 빚어서 만든 건데 그 딸 암이란 년의 비를 받아서 이 세상에 태어났지요. 그래서 그놈은 그 계시만 보면 오금을 먹습니다. 그 딸 암이란 년만 붙잡아오면 어차피 불가사리는 우리의 뜻대로 움직이기 마련이지요. 예. 緩和球剤でいくと、この映画の真の凄さは、その制作体制のガチっぷりにあると思う。ほう、新監督は本物の怪獣映画にするために、なんと、日本の東宝からゴジラの特撮スタッフをご父に招いたんだ。え？日本人を呼んだの？国交もないのに？そういうの全部すっ飛ばす勢いだ。1984年版ゴジラの特技監督を務めた中野照義さんや、ゴジラのスーツアクターとして有名な佐久間健八郎さんたちが北朝鮮に渡った。マジ？彼らは最初、中国で映画を撮る、と騙されて連れて行かれたという説もある。そして現地では国賓級の超実待遇を受けたらしい。国賓級の待遇って、例えば、中野監督がホテルの部屋でこうつぶやくだろ。ああ、日本のビールが飲みたいな。ただの独り言よね。すると翌日、ホテルの冷蔵庫がアサヒやキリンビールで埋め尽くされていたそうだ。ぽいよ。完全に盗聴じゃん。どうよ、このホラー映画。そうなると、スタッフたちは腹をくくるしかない。こうして桁違いの撮影スケールで仕事に臨んだってわけだ。 야! 불가사리야! 불가사리야! 나하고 나무하러 가자! 나하고! 야야야! 그만하라! 이제 됐어! 아나야! 아나야! 왜 그래요? 내 누나가 없어진 것도 모르고 여기서 뭘 하고 있니? 아나, 누나가 붙잡혀갔다. 누나가 예, 누나가요? 불가사리야 듣거라. 만약 내가 내 말을 듣지 않으면 당장 이 신의 목을 치겠다. 아멘. 이 버릇없는 도깨비야. 감히 네 앞이라고 엎어져 서 있는 거냐? 당장 부러뜨리지 못할고. 만약 네가 이 처녀를 살리겠거든 당장 저 위에 있는 위안으로 들어가라.
切な人を人質にしてどやる自称、最強、軍隊。なんだこの悪役ムーブ。歯向かうと自分だけでなく家族や親族も、する北朝鮮と同じノリだな。という映画を北朝鮮が作るというシュールさ。불가사리야, 들어가지 마라. 어쩌려고 그러니? 불가사리야, 나오너라. 불가사리야, 안 된다. 나오너라. 안 된다, 불가사리야. 가로라! 불가사리야. 이런 어명을 받들었노라. 상당케 장계를 올리고 조족해 놈들을 치자. 자, 머리들 펴시오. 네, 나 저쪽으로 빨리.ブルガサリが健在なことを知るとダッシュで逃走。こいつらほとんどまともに戦ってなくね？なぜ川に逃げた？その辺も謎だぜ。 누나 빨리. 불가사리야. 불가사리 하다가. 너 아직 식지 않았구나. 불가사리야, 너 얼마나 괴로웠니? 고맙다, 불가사리야. 불가사리야, 우린 너 없인 못 산다. 일어나봐라. 일어날 수 있지. 어서 일어나봐. 불가사리야. 여러분! 우리에게는 이 불가사리가 있습니다. 승리는 불보듯 뻔하. 이대로 주저두면 조정에서 또 광군을 풀어 우리를 못 살게 그게 분명하니 아예 장안으로 쳐들어가 이름의 세상을 뒤집어 드립니다. 政権を下を通って言っちゃってますけど、この点で検閲に引っかからないっていうのがすごい。キム・ジョンイルがかなり自由に作らせていたことが伺えるよな。 싸움에서 승리는 문제없어. 아무렴 불가사리가 있는데. 여기다가 이렇게 큰 함정을 파자는 겁니다. 키가 수십 척이나 되는 그 괴물인 불가사리라는 놈을 이 함정 속에 집어넣고 여기하고 그리고 이쪽에 쌓아놓았던 이런 돌무지를 콱 무너뜨려 파묻혀버리면 그놈은 영락없이 죽어버리고 말겠습니다. 예. 속에서도 죽지 않고 일어나는 놈인데 분무지에서 다시 솟아나지 않을까? 그러기에 함정을 깊이 파자는 겁니다. 구석에서는 견뎌냈지만 그 우둔한 놈이 이 함정을 지워오진 못합니다. 해보자. 自称、最強、軍隊が考えたのが落とし穴、シンプルすぎね。まあ最強だから。 이것이 마지막 싸움이다.
CG 技術がまだ十分でない時代だからさ、クライマックスの合戦シーンでは、朝鮮人民軍の現役兵士数千人をエキストラに動員。アホなの？彼らが着ている当時の鎧や武器も全部本物レベルで再現して作らせたそうだ。いくらかかってんだよ。新監督が、カット、ダメだ、もう一回。と NG を出せば、数千人の兵士がまた最初から位置についてやり直し。実際の軍隊を自分の手足のように使えるなんて、ある意味、監督としては唯一無二の体験だろうな。なるほど。저기 이가사리가 나타났습니다. 많이 돌려라.そして肝心のプルガサリの中身は、平成ゴジラを演じた薩摩健八郎さんだからな。つまり動きのクオリティはめちゃくちゃ高い。パチモンとかじゃないわけね。日本の特撮ファンが見ても、これはすごい、とうなるレベルらしいぞ。そんなガチな映画だったのか。이놈들아, 눈통을 맞춰라. 눈통을. 한정이 다될 거다. 그게 정말이냐? 됐구나. 가자. 자, 보십시오. 아니 그런데 그놈을 여기다 어떻게 빠뜨리자고 그러십니까? 아, 우리 황토보석에서 다 생각할 바가 있어. 불가사리는 원래 죽은 대장쟁의 혼이 변신한 것이라니 그 혼부터 빼면 될 게 아닌가? 아니 어떻게요? 이 고장에는 대대로 혼을 빼는 마술을 전해오는 능한 무당이 있거늘 그 무당을 데려다가 살풀이를 하자는 거다. 거참. 最終奥義は落とし穴、かけるお祓いの自称最強、文中すぎる。대장쟁이 터라! 대장쟁이 터라! 살아생전 고생 다가 죽어가면 안식함이 인생의 리치건을 소리를 너희 승길에 아직도 힘들구나! 대장쟁이 가거라! 대장쟁이 가거라! 살아생전 품은 원한 풍망산에 가는 길에 시험님께 의탁하고 우선 빨리 저 숨길로 활활 날아가거라!
누나야! 누나야! 장장님이 그러는데 글쎄 인대가 뭐? 아니, 인대가 어떻게 됐다고요? 자세히 말씀해 주세요. 오늘 아침 집회에 놓은 사람들을 모아놓고 그 앞에서 내 소문을 슬퍼 말라. 눈물을 거두고 내 말을 들어라. 닥쳐라. 내 머리를 정안에 남대문에 높이 매달아라. 내 죽어서도 왕가는 터널의 mor관을 보고 싶다. 자리세가 하니 온수를 갚아달라. 어서. 누나야, 인대형까지 죽었으니 우린 이제 어떻게 사나? 누나야! 많은 사람들의 목숨이 경각에 달했는데 마냥 눈물만 흘리고 있을 수야 없지 않느냐? 야, 장난치는 큰 잔치다. 진짜. 아이고, 야, 너 내 머리 점점 더 고와지는구나. 아니 이거 왜 이래? 자, 이거 비싸게 입는다. 오늘 밤에 내 간다. 야야. 넌 누구야? 아니 그녀는 뜸짜리야? 새로 기저귀 오른 명월아씨도 못 알아보다니. 이봐, 토포사님의 눈에 들어 오늘도 빨리 대령하라는 분부야. 모가지가 몇 개나 된다고 감이 막아나서. 예, 어서 가자. 그렇지. 어서 좀 야, 시끄러. 내 거야, 내 거야. 맛있다. 전현이 이게 장자가 뒤집혀서 어디? 아저씨들, 소라. 여기는 아무도 못 들어옵니다. 토포사 오분께서 아저씨들이 수고한다고 한 잔 권하라고 해서 왔어요. 자, 어서들 드셔요. 아니 이게 웬일이야? 아니 이렇게 예쁜 아씨까지 보내주지. 자, 됐어. 자, 전이 술 한잔 드시 비켜라. 옳지. 야, 이놈들아, 전혀는 죽은 대장정이 있다니까. 야, 빨리 잡으라. 불가사리야. 불가사리야. 전현이다. 전현이야, 죽은 대장정이 있다니까. 빨리 잡으라. 그래. 오지 마라. 이놈이 죽어. 불가사리야. 불가사리야. 나라. 무슨 소리야? 불가사리야. 불가사리야. 나이다. 불가사리와 함께 봉기한 농민군은 벌써 보모루와 소룡고우를 치고 이 장난을 향해 노도와 같이 밀려들고 있사옵니다. 무엇이? 이젠 죽었구나. 이를 어찌면 좋단 말인고. 상감마마. 그 불가사리를 잡아들일 장수가 없단 말인고. 장난에는 리움이라는 재간 있는 쟁인이 있어 오래전부터 이 세상에 못 보실 것이 없는 그런 힘 있는 병기를 발명 중이었는데 머지않아 그것이 성공될 줄로 아옵니다. 그렇다. 어떤 병기기에? 큰 철통 안에 화약이라는 것을 다져 넣어 만든 것인데 심지에 불을 달아 날려보내면 태산도 순식간에 먼지로 될 수 있다고 하옵니다. 그렇다. 빨리 그 병기를 만들도록 하라. 어서. というわけで最終決戦に、大砲っぽい兵器ってことよね。 당신의 운명이 제 손에 달렸네. 빨리 이걸 만들어
그 불가사리만 물리쳐준다면 자네는 대대손손 큰 영화를 누릴 걸세. 염려 마십시오. 힘들어. 빨리 하라. 빨리. 좋다. 술에 실어라. なんか大砲ちっちゃくね。ブルガサリのサイズを考えるとどう考えても小さいんだが、余は満足じゃ。いろいろバグってるぞ。 과시 듣던 바대로 굉장하구나. 어? 그래 병기 이름을 뭐라고 줬느냐? 저건 사자포구, 이건 장수포올시다. 그럼 어디 한번 쏴봐라. 예. 여봐라. 예. 발포 준비. 발포 준비. 쏴라. 상감마마, 어떻소이까? 얜 살았구나. 살았어. 응? 이런 병기면 불가사리 몇백이 온들 못 당하랴. 잘 맞췄다. 좋다. 알아. 불가사리에게 활용을 집중하라. 불가사리에게 어서.なんか可愛い音がしたぞ。大砲の弾を食べてしまったようだ。なんか効果音が、うるせえ。これが昔はかっこよかったんだよ。こうして戦いはプルガサリがいたもん勝ちとなった。強すぎる。
배가 고플 모양이지. 이 정 안에 있는 쇠붙이란 쇠붙이는 다 먹어치웠으니 에이, 큰일 아닌가. 정말 큰일이지. 아주 큰 일은 모르죠. 그러긴 정말 아니야. 그거 어떻게 한다. 예, 참. 경제겠어요. 글쎄, 그러실 거예요. 아, 여보게. 이 버들 가지다 모이세. 불가사리야, 이걸 먹어라. 어서 먹어. 불가사리야, 어서. 접근하라고. 자, 어서 먹어라. 저걸 가지고서야 배가 차겠네. 글쎄 말이오. 힘도 없네. 다 가져가자. 자, 가세. 자, 모두 나가세요. 불가사리야, 어서 와서 먹어라. 아, 어서 와서 먹으라. 아이고, 아직 물로 저 배를 채우겠니? 아이고, 저 농익이도 다 없어졌는데. あれなんか雲行きが怪しくなってきたぞ。ここからが実に味わい深いのだ。 아니, 이렇게 하면 농산 뭘로 하고 밥은 어떻게 지나요? 얘야, 우리를 구해준 불가사리가 아니냐. 우리가 살자고 우리는 이길 수가 없지. 그래, 불가사리가 어디 있어요? 정박에 죽으러 가자. 제가 좀 만나야겠어요. 불가사리야. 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 너 어쩌자고 이러냐? 농대기까지 다 먹었으면 우리 어떻게 살라는 거냐? 불가사리야. 그래도 참아야지. 너야 우리를 위해서 얼마나 큰일을 했냐. 그러니 우리를 끝까지 도와주려마. 불가사리야. 꼼짝도 못해. 몹시도 배가 고픈가 봐. 그렇게도 고마운 구세주였던 내가 하루아침에 이렇게 무서운 원수를 될 줄이. 이제 이 나라엔 쇠붙이가 들창이 날 테지. 그땐 사람들이 널 앞세우고 남의 나라를 침범하지 않을 수 없을 게다. 그럼 온 세상이 모두 전쟁 마당으로 화를 깨고 세상은 망한다. 아니 안 돼. 그럴 수야 없지. 그럴 수가. 누가 정신당? 불가사리 정소리 들으면 보고 치겠는데. 누나야, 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 누나, 누나야. 불가사리야, 제발 사라져라. 백성들을 위해서 넌 이 세상에 남아있어서는 안 된다. 나와 함께 가자. 없어.
なんか爆発してるんですが、生みの親の娘の血を含んだ鉄を食べたのが理由らしい。わからん、全くわからん。この結末について、多くの批評家はこう分析している。制御不能になり、民衆から搾取し続ける怪獣プルガサリは、実はキム・イルソン、キム・ジョンイル体制そのものを暗示しているのではないか。それって、監督による命がけの風刺ってこと？新監督自身がそう明言したわけじゃない。だが、人民のために戦った英雄が、最後は人民を苦しめる独裁者になる、という構造。これは一応、英雄の帝のキム・イルソン、キム・ジョンイルが人民を苦しめる独裁者になった、そんな北朝鮮の現実そのものじゃねえか？だよね。そしてキム・ジョンイルはこの脚本に OK を出したわけだ。それが一番謎だよ。独裁者の金で、独裁者を批判する映画を作ったとしたら、新監督はとんでもない作詞。裏を返せば監視と粛清の冷酷非道なキム・ジョンイルも、映画作りにだけは真摯だったってことかもしれない。この映画でキム・ジョンイルから新監督とチェ・ウニに対する信頼はピークになった。そこに脱出のチャンスが生まれるんだ。新監督とチェ・ウニを信頼しきったキム・ジョンイルは彼らにこう持ちかけた。新フィルムのウィーン支社を作ろう。チンギス・ハンの超大作映画を作ろう。ウィーン？西側の国じゃん。脱出するならここしかない。だが、当然ながら監視は厳重だった。彼らが宿泊したのはウィーンのインターコンチネンタルホテル。常に北朝鮮の屈強なボディーガードたちが目を光らせていた。そこで新監督は、ある危険な賭けに出る。賭け？彼は窮地の中だった日本の共同通信社の記者に連絡を取った。そして、ランチをしよう、と誘い出したんだ。なぜランチ？監督はホテルの部屋で、監視役たちに向かってこう言ったんだ。これから大事なインタビューがある。記者が来るから、少し席を外してくれないか。だから記者を呼び出したのか。これで一時的にガードを緩めることに成功した。ギリギリの心理戦がすげえ。そして記者が合流すると、監督とチェ・ウニ、記者はホテルの外に出てタクシーを拾った。ここからはガチの映画張りの展開だ。どうなったの？タクシーに乗り込んだ瞬間、新監督は運転手に英語で叫んだ。アメリカ大使館へ行ってくれ。行っちゃった。異変に気づいた北朝鮮の監視役たちは、別の車で猛スピードで追いかけてきた。ウィーンの市街地で、北朝鮮の追っ手と、監督たちを乗せたタクシーによる、壮絶なカーチェイスが始まったんだ。捕まったら絶対、されるやつ。車内で新監督は、同乗していた記者にこう告げたという。私は社会主義者ではない。西側で静かに暮らしたいんだ。彼らは後ろを何度も振り返り、顔面蒼白で震えていたそうだ。生きた心地がしないよね。だが、ウィーンの交通渋滞が彼らの行く手を阻んだ。車が動かない。追ってもすぐ後ろまで迫っている。ギャー。そこで二人は決断したんだ。タクシーを飛び降り、アメリカ大使館の正門に向かって全力疾走。逃げれー。追っ手の手が届く直前、二人はアメリカ大使館の門を駆け抜けた。助けてくれ。北朝鮮に拉致されていたんだ。ついに、こうして大使館員が彼らを保護し、8年間にわたる悪夢が終わったんだぜ。もうこれ映画にするしかなくね？その後、二人はアメリカ当局 CIA に保護された。そして、ここでも映画人らしい、周到さが光ったぜ。彼らはカバンの中に、キム・ジョンイルとの会話を録音した秘密のテープを忍ばせていた。映画がマンネリだ。って言ってたテープ？なんだ、もし脱出できても、自分から北朝鮮に行った裏切り者、だと宣伝される恐れがあった。だから拉致された証拠が必要だった。イグザクトリー、このテープが、キム・ジョンイルによる拉致だったことを示す動かぬ証拠になったんだ。脚本、演出、小道具、すべてが完璧すぎる。これこそが彼らの人生最大傑作かもしれないな。二人が脱出した後、キム・ジョンイルは激怒した。北朝鮮国内では新監督の名前はクレジットから抹消され、プルガサリの上映も禁止された。幻の映画になっちゃったんだ。でも、歴史の皮肉はここからだ。1998年、北朝鮮は外貨獲得のために、なんと日本でのプルガサリ公開を許可したんだ。日本で見れたの？なんだ、日本の特撮ファンたちは映画館に詰めかけたそうだ。北朝鮮版ゴジラを見て衝撃を受けたらしい。プロパガンダ映画だと思ってたら、意外としっかりした怪獣映画だった。特撮のレベルが高い。まあ、日本の一流スタッフが作ってるんだもんね。さらにアメリカでも VHS が発売され、カルト的な人気を博した。YouTuber たちが共産主義版ゴジラとしてレビュー動画を上げたりしたという。キム・ジョンイルの夢が変な形で叶ったわね。
新三億監督はその後、アメリカに亡命、ハリウッドで黒帯キッズという映画をプロデュースしたりした。その後、韓国に帰国し、2006年に亡くなったぜ。彼は晩年、こう語っている。北朝鮮では自由はなかったが、予算を気にせず映画を作れた。映画人として夢のようだった。究極の芸術と狂気の話だね。ウニはその後、自身の体験を式にまとめた。その後、この拉致事件がドキュメンタリー映画、将軍様、あなたのために映画を撮ります、ザ・ロバーズ&ザ・デスポット。になった際には、インタビューに応じている。彼女は晩年にこう話している。北朝鮮での生活は悪夢だった。だがキム・ジョンイルが映画に対して非常に知的で、アーティストとして接してくれたことには驚いた。ウニは2018年に亡くなったぜ。プルガサリは、独裁者の歪んだ情熱と、拉致された監督の執念、そして日本の特撮技術が奇跡的に融合して生まれた、映画史上稀に見る数奇な作品と言えるんじゃないか。メイキングシーンの方が映画になりそうですが、最後に一つ、面白い考察がある。映画、プルガサリの中で、怪獣は最後に少女と共に砕け散る。だが、その破片から小さなプルガサリが生まれた。続編フラグ？これは人民の魂は死なない、という意味だとも取れるし、独裁の種は完全には消えない、という不吉なメッセージだとも取れる。事実は小説よりもきなり？ちょうどでもいい話していいか？何よ。いやー、今回も爽やかな話だったな。スリリングすぎて吐きそうですが、何でもやりたい放題のキム・ジョンイルにとっての究極の自己実現。それが映画のプロデュースだったっていうのは、味わい深いよな。やっぱり物語を生み出す楽しさってあるんだろうね。友達の友達の話なんだけどな。2026年は新チャンネル、超ガバガバ AI 放送局、ってのを立ち上げた。見に来てくれた方々、ありがとうございます。収益を上げて、岡県の赤字を埋める、には至らない状態が続いている。ダメじゃん。別に立ち上がりが悪いわけではないんだよ。岡県を立ち上げた時の1位5本目の動画なんて17再生とかだったから、それに比べれば、初日だけで350再生くらいだから。でも、全然収益上がらないんでしょ。YouTube って新規で立ち上げたチャンネルについては、様子見すると言われている。こいつは真面目にやる気があるのか？みたいな感じかな。最初はそもそもまともに表示をしてもらえない。やる気がある、と認めてもらえると、おすすめ表示に徐々に出るようになる。そこまで耐えて動画を出し続けるってこと？しょうがねえだろ。しかも耐えた結果、必ずおすすめ表示してもらえるってわけでもないから、暗闇の中でもがき続けるような苦しみを味わうことになる。というわけで現在、非常に苦しい状態だ。でも新チャンネルにトライしてよかったことも2つある。1つは、生成 AI 動画というものの現在地を体感することができた。まあ、やってみないとわからないからね。もう1つは、このチャンネルのありがたみを改めて実感できたことだ。黒字ではないかもしれないけれど、一つ動画を上げるたびに数千人、多い場合は数万人が見てくれて、多くの温かいコメントを記してくれる。ありがとうございます。新チャンネルが一気に伸びない分、このチャンネルの現状がいかに尊いか。骨身に染みます。社畜1匹。2つのチャンネルを回すのはしんどいけれど、なんとか踏ん張っていきたいぜ。引き続きよろしくお願いいたします。超ガバガバ AI 放送局に興味を持ってくれた方は、こちらのリンクから覗いてみてくれだぜ。